사랑 때문에 아픈 거 지금 어떻게 할 수가 없어. 그냥 할 거 하면 돼. 그냥 씻고 학교를 가든 뭐 출근을 하든, 그리고 내 위치에서 그냥 일하고 또 퇴근하고, 혼자 있다 보면 또 아프면 또 아픈 대로 힘들어하고, 그 해결 못할 문제는 시간으로 그냥 고통 속에 살면 돼. 그리고 그냥 또 다음날 우울하고 지친 상태에서 또 할 것 꾸준히 하고, 그렇게 할 거 열심히 하다 보면 시간 지나면 언젠간 나아져. 뭘 어떡하긴 어떡해. 여기에 이별 한번 안 해본 인간들은 어디 있겠냐. 다들 이별 한 번씩들 해봤잖아. 이 사람들도 다 살아있잖아. 근데 너네 장담할 수 있어? 여태까지 이별한 이 사람들보다 네가 특별히 더 많이 사랑했다라고 장담할 수 있어? 장담 못하잖아.